చూసారా ఫ్రెండ్స్, పాత గుమ్మడికాయలు దసరాకే కట్టాము, కుళ్ళిపోయినాయి కదా అని. ఎప్పుడైనా దీపావళి కడతాం, పాడైనాయి దసరాకు పెట్టినాము. ఒత్తిగా తీసి ఉంచడం ఎందుకని. ఎంత ఘోరంగా కుళ్ళిపోయినాయి చూసారా రెండు. ఎందుకంటారు ఫ్రెండ్స్? గుమ్మడికాయ కొట్టడం అయిపోయింది. దానికి నిమ్మకాయలు, ఎండుమిర్చి కలిపి కట్టేసాము. ఈసారి ఎన్ని రోజులు బాగుంటుంది పాడవకుండా చూస్తాం. గుమ్మడికాయ కొట్టడం అయిపోయింది. ఎన్ని రోజులు పాడవకుండా చూద్దాము. ఈసారి అయితే మరీ 15 రోజులు పాడైందన్నా కదా. ఇది కూడా నిమ్మకాయ ఎండుమిర్చి కట్టాము, దిష్టి తగలకుండా. ఓకేనా ఫ్రెండ్స్, మీరు కట్టారా? గుమ్మడికాయ కొట్టడం అయిపోయింది. నిమ్మకాయలు ఎండుమిర్చి పెట్టి కొట్టాము.